โอ้ย บ่แม่นเรื่องเล่นได้ ฝนตกน้ำลง อยู่ในเทือกเขาอันนี้นะ อยู่เป็นเดือนจนผู้ใหญ่บ้านได้แจ้งลูกบ้านกันไปหาผู้ใด หาตัวผมนี่ อยู่ในเทือกเขาอันนี้นะ นี่มันใหญ่นะ นู่นใหญ่นะ ใหญ่นะ นู่น นู่นยาวเฟื้อยนู่นเลย ผมอยู่ในเทือกเขานี่แหละ อยู่เป็นเดือนพุ้นเด้ ผมอยู่ในนี่ ฝนตกน้ำลง ฟ้าฮ้องฟ้าผ่ากะอย่า ผมอยู่ในนี่เด้ บ่เปียกเด้ ถ้าคนอยู่ในป่าและรักป่าจริงๆ จะรู้ว่าเป็นยังไง ผมอยู่เพราะว่าผมต้องดูแลตัวกกแต้ผมเด้ เพราะว่าผมปลูกกกแต้อยู่ในหน้าผานี่นะ นี่หน้าผาหม่องนี่ สามต้นเฮียงกัน เห็นบักใหญ่ ต้นหนึ่งก็ทางขึ้นนี่ นี่ทางสิขึ้นไปนี่ นายภูษาเพิ่นก็เฮ็ดหนทางขึ้นอยู่เรื่อยอยู่ดอก สิมีเห็นอยู่ดอกต้นแต้อยู่ข้างก้อนหินน่ะ ของอาจารย์ดอกปลูก ของอาจารย์เล็ก แต่ถัดไปเป็นของผม อยู่แคมต้นบะลำนั่น ที่สองคนโกบบ่ห่มนั่น นั่นละ ผมก็เลยต้องอยู่ในเทือกเขานี่ อยู่แบบบ่ได้นำใดนำลูกนำเมียผมเด้ ลูกเมียผม ผมก็ปะไว้เฮือนพุ้นเด้ เพราะว่าผมมีบางอย่างให้ผมมาอยู่ เพราะว่าอีปู่กับอีย่าในนี่ให้ผมมาอยู่ มาดูแลทุกอย่างในนี่ ลูกสัตว์ก็รอดไปหลายได้ ไฟบ่ได้ไหม้ในช่วงผมอยู่นี่ เพราะว่าผมนำซอยมันโลดเด้ ตอนผมอยู่นี่ ผมบอกเลยว่า หัวกับไฟขี่กันจอดกับผมผู้เดียวนี่ ผมงัดให้เบิ่งเลยเด้ เพราะว่าภาคทางพุ้นมันอยากไหม้มา คันเฮาเห็นจุดกำเนิดของวานอน เฮาฮู้โลดว่าต้นเหตุมันส่วนมากก็พวกนายพรานด้วยกัน หาบ่ได้เลย ย่างดัง ย่างไปหาสัตว์ละสัตว์มันหนี เขาก็จูด ผมสังเกตมาหลายหม่องหลายครั้ง ผมเลยตัดสินใจออกจากพ่อของผม ผมก็เข้าไปอยู่ในเทือกเขานี่ และไฟก็บ่ได้ไหม้เด้ จนอาจารย์ปู่นิพนธ์เพิ่นยอมรับผมได้ว่า ผมจะไม่ให้ไฟมันไหม้เทือกเขา จนกาลครั้งหนึ่งผมก็ลาวงการมาเลยเด้ ลาวงการลงมาก็มาอยู่บ้านนอกเฮานี่ละ เพราะว่ามันมีคำว่าติดตั้งทีมงาน แล้วก็รับเงินเดือนทองแดง นี่หัวหน้าทองแดง เขาว่าทองแดงอะนะ เป็นหัวหน้าเกี่ยวกับบูชาบูเชิญนี่แหละ เขาก็มีเงินเดือนเงินหยัง ผมบ่เกี่ยวกับเงินเดือนเลย ผมขอให้สัตว์ป่าอยู่รอดปลอดภัย ผมก็พอใจ ผมก็ถอยทัพ เพราะว่าบ่อยากเป็นเก้งก้างเพิ่นเนาะ ให้เพิ่นเฮ็ดงานได้เต็มที่นะ กาลครั้งหนึ่งนะ ผมเคยทะเลาะกันกับหัวหน้าทองแดงนะ ห่วย ผมบอกเลย ห่วย ผมดับไฟแทบตายเด้ แต่ว่าผมขอถังน้ำไปฉีดไฟ เพิ่นบอกว่าบ่ต้องเอา เอาโพดไม้ตีเอาโลด วันนั้นผมบอกเลย คำว่านับถือมันไม่มีอีกแล้วนะ เพราะว่าเจ้าเป็นคนที่ถือแนวดับไฟ แต่เจ้าบ่ไปฉีด เจ้าเป็นหัวหน้าแบบใด ข้อยยังบ่เข้า